옛날 어느 날, 한 사람이 길가에서 다치게 된 새끼 돼지를 발견했습니다. 도움이 필요한 동물을 본 사람은 주인을 찾기 위해 최선을 다하기로 결심했습니다. 그리고 돼지를 도서에 데리고 가서 주변을 둘러보았지만 주인을 찾을 수 없었습니다. 도움이 필요한 동물을 본 사람은 돼지를 어떻게든 도와주고 싶었고, 마침내 돼지를 자신의 농장으로 데리고 갔습니다. 돼지는 건강하게 키우며 행복하게 지냈고, 그 뒤로도 주인을 찾으려 노력했습니다. 이 이야기는 탈무드에서 나오는 자비와 동물의 보호에 관한 이야기로, 도움이 필요한 존재를 보호하고 돌봐주는 인간의 자비로움을 강조합니다.